హాయ్ ఫ్రెండ్స్, నమస్తే. వెల్కమ్ బ్యాక్ టు స్మార్ట్ షెఫ్ తెలుగు. నేను మీ లావణ్య. ఎలా ఉన్నారండి? అందరు బాగున్నారు అనుకుంటున్నాను. ఈరోజు ఒక మంచి రెసిపీతో మీ ముందుకు వచ్చేసానండి. స్టార్టర్స్. అవునండి, చికెన్ 65 అనేది స్టార్టర్ అనేది చూస్తున్నారు కదండి. మనం హోటల్కి వెళ్ళినా, ఏదైనా ఫంక్షన్కి వెళ్ళినా, రిసెప్షన్లకు వెళ్ళినా ఇప్పుడు స్టార్టర్స్ అనేది ఫేమస్ అయిపోయింది కదండి. ఆ స్టార్టర్స్ మనం ఇంట్లో చేసుకుంటే ఎలా ఉంటుంది అని చూపిస్తాను. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదండి. నేను ఇది విత్ బోన్తో తీసుకున్న చికెన్ అండి. దీన్ని మ్యారినేట్ చేసేసుకున్నానండి. చూస్తున్నారు కదండి. ఇంగ్రీడియంట్స్ అన్నీ మీకు డిస్ప్లే అవుతున్నాయి. నేను ఇందులో పసుపు, కారం, ఉప్పు, చికెన్ గరం మసాలా అండ్ జింజర్ గార్లిక్ పేస్ట్, పెరుగు ఇవన్నీ వేసేసుకొని మ్యారినేషన్ చేసుకున్నానండి. దాని తర్వాత ఒక 1 అవర్ తర్వాత, మ్యారినేషన్ తర్వాత ఇందులో నేను కార్న్ఫ్లోర్ అనేది యాడ్ చేస్తున్నానండి అండ్ మైదా. దాని తర్వాత కలర్ అండి, కలర్ మస్ట్ అండి, కొద్దిగా వేసేసుకుందాం ఫ్రెండ్స్. చూస్తున్నారు కదండి, అలా వేసేసుకున్నాను. ఇప్పుడు అందులో కొద్దిగా చికెన్ గరం మసాలా పౌడర్ ఉంటుంది కదండి, అది మనం వేసేసుకుందాం. ఓకే ఫ్రెండ్స్, కొద్దిగా వాటర్ అంటూ వేసేసుకొని మంచిగా మిక్స్ చేసేసుకుందామండి. చూస్తున్నారు కదండి, ఇది రెడ్ కలర్ది వాటర్. ఇలా వేసేసుకొని కలిపేసేసుకుందామండి, వాటర్ వేసేసుకొని. ఓకే అండి, చూస్తున్నారు కదా, మంచిగా ఇలా మసాలా అంటూ కలిపేసేసుకున్న తర్వాత ఈ డ్రై ఇంగ్రీడియంట్స్ అంటూ మనం కార్న్ఫ్లవర్, మైదా అండ్ చికెన్ గరం మసాలా పౌడర్, ఈ రెడ్ కలర్ అంటూ వేసేసుకున్న తర్వాత ఇలా ఒకసారి మంచిగా కలిపేసుకోవాలండి. ఇది మొత్తం మిక్స్ అయిపోవాలి. బాగా కలిపేసేసుకున్న తర్వాత మనం అలా పక్కకు పెట్టేసుకుందామండి. ఇంకా నెక్స్ట్ అంటూ మనం కడాయి పెట్టేసుకొని ఆయిల్ అందులో వేసేసుకొని ఒక్కొక్కటి ఫ్రై చేసేసుకోవడమే అండి. చూస్తున్నారు కదా, నేను ఆల్రెడీ ఆయిల్ అంటూ పెట్టేసుకున్నానండి. నేను 1 బై 1 వేసేసుకుంటున్నానండి. చూస్తున్నారు కదా, కొద్దిగా టైం టేకింగ్ ఉంటుందండి. కొద్దిగా సిమ్లోనే పెట్టి చేసుకోవాలి. హై ఫ్లేమ్ పెడితే పైన అంతా కోటింగ్ అంటూ ఫ్రై అయిపోతుంది, లోపల మాత్రం పచ్చి పచ్చిగానే ఉంటుందండి. అంటే మంచి కుక్ కాదు లోపల. అందుకోసం నేను సిమ్లోనే పెట్టి చూపిస్తున్నానండి. మీరు కూడా అబ్జర్వ్ చేస్తున్నాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదండి, ఈ స్టార్టర్స్ అనేది మనం హోటల్కి వెళ్ళినా, ఈ ఫంక్షన్స్, రిసెప్షన్స్ అయినా ఈ ట్రెండ్ అనేది బాగా ఫాలో అవుతున్నారు కదండి. ఇలాగే మనం కూడా ఇంట్లో చేసుకుంటే సూపర్గా వస్తుంది. మీరు తప్పక ట్రై చేయండి ఫ్రెండ్స్. చికెన్ లవర్స్ అంటూ వరల్డ్ వైడ్గా ఉన్నారు కదా, చూస్తున్నారు కదండి. ఒకసారి ఇలా మనం టర్న్ చేసుకుందామండి. చూస్తున్నారు కదండి, అలాంటి ఒక షార్ప్ ఆబ్జెక్ట్ ఫోర్క్తో ఇలా నేను టర్న్ చేస్తున్నానండి. జాగ్రత్తగా చేసుకోండి ఫ్రెండ్స్. అలా 1 బై 1 మెల్లగా టర్న్ చేసేసుకోండి. సిమ్లోనే పెట్టుకొని చేసుకోండి ఫ్రెండ్స్. హై ఫ్లేమ్ పెడితే మొత్తం లోపల కుక్ కాదు ఫ్రెండ్స్. చూస్తున్నారు కదండి, అలాగే సిమ్లో పెట్టేసుకొని మంచిగా ఫ్రై చేసేసుకుందాం. ఓకే ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, చూసారు కదా, అలా మంచి రెడ్డిష్ కలర్లో వచ్చిన తర్వాత మనం తీసేద్దామండి. మనకు తెలిసిపోతుంది కుక్ అయినట్టు. ఇప్పుడు మనం తీసేసి పక్కకు పెట్టేసుకుందామండి. నెక్స్ట్ బ్యాచ్ అంటూ నేను వేస్తాను, చూడండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇప్పుడు సెకండ్ బ్యాచ్ అంటూ వేస్తున్నానండి. చూస్తున్నారు కదా, అబ్జర్వ్ చేయండి ఫ్రెండ్స్. సేమ్ యాజ్ ఇట్ ఈజ్ అండి, సిమ్లోనే పెట్టి చేసుకోవాలి ఫ్రెండ్స్. చూస్తున్నారు కదా, అలా సిమ్లో పెట్టి చేసేసుకుంటే మనకు మంచి క్రిస్పీగా, టేస్టీగా వచ్చేస్తుంది. లోపల కూడా మంచి కుక్ అయిపోతుందండి. జాగ్రత్తగా చేసుకోండి ఫ్రెండ్స్, ఓపిక్గా చేసుకోండి. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా, అలా ఫ్రై చేసేసుకున్న తర్వాత నెక్స్ట్ అంటే మనం ఏం చేద్దామో చూసేసేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇప్పుడు నెక్స్ట్ అంటే అందులో మనం గ్రీన్ చిల్లీ, కరివేపాకు, పచ్చిమిర్చి, కరివేపాకు అంటే అలా వేసేసుకుంటే మంచి క్రిస్పీగా అయిపోయే వరకు చూడండి ఫ్రెండ్స్. మంచి ఫ్రై అయిపోయిన తర్వాత
తీసేసుకోవాలండి. మరి మాడనియొద్దు, కలర్ అంటూ చేంజ్ కావద్దు. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదండి, అలా మంచి గ్రీనిష్ కలర్లో ఉన్నప్పుడే మనం తీసేసుకోవాలి. ఓకే ఫ్రెండ్స్, ఓకే ఫ్రెండ్స్, అలా చిల్లీస్ అండ్ కరివేపాకు ఇలా మంచిగా క్రిస్పీగా వచ్చేసేయాలండి. చూస్తున్నారు కదా, మరీ ఎక్కువసేపు చేస్తే మాడిపోతాయి. జాగ్రత్తగా చేసుకోండి ఫ్రెండ్స్. ఇలా మంచి క్రిస్పీగా గ్రీనిష్ కలర్లో ఉన్నప్పుడే తీసేసుకోవాలి. ఇప్పుడు మనం చికెన్ పైన అంటూ గార్నిష్ లాగా వేసేసుకుందాం. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదండి, అలా చికెన్ పైన అంటూ అలా వేసేసుకుంటే మనం చికెన్తో పాటు ఇవి కూడా నంచుకుంటే చాలా సూపర్గా టేస్టీగా ఉంటుందండి. ఇది మాత్రం చాలా సూపర్గా టేస్టీగా వచ్చిందండి చికెన్ 65. మీరు తప్పక ట్రై చేయండి. ఎప్పుడు స్టార్టర్స్ అంటూ బయటనే కదండి, మనం ఇంట్లో కూడా చేసుకొని తినొచ్చండి. ఎమ్మీగా టేస్టీగా సూపర్గా వచ్చేసిందండి. మీరు కూడా తప్పక ట్రై చేయండి ఫ్రెండ్స్. కొత్తగా నా ఛానల్ ఏమైనా చూస్తే తప్పక సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. పక్కకి ఉన్న బెల్ ఐకాన్ ప్రెస్ చేస్తే పెట్టే కొత్త వీడియో నోటిఫికేషన్స్ అంటూ మీకు వచ్చేస్తాయి. ఆల్ అని ప్రెస్ చేస్తే నేను పెట్టే వీడియోస్ అన్నీ మీకు డిస్ప్లే అవుతుంది. తప్పక ట్రై చేయండి ఫ్రెండ్స్. కామెంట్స్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అన్నం పరబ్రహ్మ స్వరూపం, వేస్ట్ చేయకండి. అవసరంతో ఉన్న వారికి పెట్టండి. మరో మంచి రెసిపీతో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్, బాయ్.